ఏవండి నాకు మూలుగొచ్చిందండి. మూలు కొత్త ఏం చేయమంటావే? తిను. ఆయ్. ఏవండి నాకు లివర్ కూడా వచ్చిందండి. అమ్మ బాబాయ్, అదేంటండి నా లివర్ తినేశారు? మరి వచ్చింది తినకుండా నాకు ఎవరు వచ్చింది? నాకు మూలుకి వచ్చింది అంటావేంటి? ఏమా నీకు ఎక్స్ట్రా లివర్ ఏమైనా అయినా? వేండా ఆంటీ. వస్తే ఇందులోకి లెమన్ ఆనియన్ ఉంటే బాగుంటదేమోనే. అవునండి. ఆంటీ లెమన్ ఆనియన్ ఉందా? ఉన్నాయి నాన్న. లెమన్ 10 రూపీస్, ఆనియన్ 20 రూపీస్. అంతెందుకు ఆంటీ? అలా కాదు నాన్న, మార్కెట్కి వెళ్ళి అన్ని తెచ్చుకుని శుభ్రం చేసుకుని కోసుకుని ప్లేట్లో వేయాలా, అందుకే కొంచెం